সমাজ এহানরে। অসংখ্য ধন্যবাদ খুদে শিল্পী অর্পিতা বালা কুমারে। দিলীপ, ও দিলীপ, এবাকা বক্তৃতা আহান দেবে, বক্তৃতা আহান এবাকা দেবে। বক্তৃতা আহান দেবে এবাকা, বাবা। এখন মঞ্চে আইতাই ওই মধুমঙ্গল কর। ওই তি অ্যানাউন্স কর। ওই তি অ্যানাউন্স কর, নাহলে মি করে দিই। গিরিগিথানি, আমি যদি এলাহানি লমকরে বেলিয়ার, এলাহানর লগে বক্তব্য আহান হিসাবে গীতিস্বামীর সম্বন্ধে খালি হারপিতাং নাই। তো এবাকা আমি সভাপতিগর তরফেত্ত আমার সাহিত্য সভার সহ-সভাপতি আমার ব্রজগোপাল সিংহ গিরকরে গীতিস্বামীর মধ্যে কথা আহান দুহান কথা বাংলিতা সেইটা করো। শব্দ না করে দিবাং। ওরে নিঙল সদারে শব্দ না করে। গিরিগিথানি, মূল্যবান বক্তব্য আমি খানি মন্নান দিয়া নাগি দিবে হুনেদি। একদম মুঙেয়া, মুঙেয়া। ও মে সারা খানি মুঙেয়া, একদম মুঙান দে। ধ্যায়ন্তি যোগিনস্তামোঘান ধ্যানাবস্থিততদ্গতেন মনসা। পশ্যন্তি যাং যোগিনো যেসান্তনেন বিদুঃ সুরাসুরগণা দেবায় তস্মৈ নমঃ। গিরিগিথানি, আজি খানি চেপয়া দে, আমার ধর্মনগর এলাকার শনিচরা গাঙর আমার পূর্ব টিলা বুলিয়া হুরুয়া এই গাঙর আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর পথপ্রদর্শক, জাগরণ কবি গীতিস্বামী গোকুলানন্দ তারে শ্রদ্ধাঞ্জলি কাত করি। এমএলএগো যেবাকা আহেছিল হয়তো সময়র অভাবে হোক, মোর ভাগ্যে হয়তো যে কথা কথা মাতানি নোয়ারলু। যাই হোক, ওহান জাহান তার ওহান মাতিয়া লাভ নেই। যাই হোক, এবাকা আমি ভক্তমানার মুঙে যে কথা কথা সেবাহান পাঠ করানি যাউরিগা। পয়লা গীতিস্বামী সম্পর্কে যেহেতু আজিকার উদযাপন এহান, যে কথা কথা মাতিয়া আমার সাহিত্য সভার যেহেতু কেন্দ্রীয় কমিটি নিয়ে আসু এবং সাহিত্য সভার জন্মলগ্ন করার সাহিত্য সভা পয়লা আমি হংকরে হিসা কত বই, তা তো ওহান সম্পর্কে খানি আহান মাতলে আজি ব্যাপকভাবে বিস্তার লাভ করিয়া ত্রিপুরা রাজ্য কমিটি বা আমার ধর্মনগর আঞ্চলিকে এহান লইয়া ভবতে এহান অতি হারৌর বিষয়। এহান উদ্যোক্তা যে তার লগে আমার ডক্টর মানস কান্তি অবদান যথেষ্ট। যাই হোক, মি গীতিস্বামীর সম্পর্কে ভক্তমানাই গিরিগিথানি কথা কথা সেবাহান কাত করুরি। 1796 ইংরেজি বছরহান 26 নভেম্বর ওবাকা গীতিস্বামী আমার গোকুলানন্দ আজি বেগর উদযাপন করিয়া জরম অসিলতা সিলেটর মাধবপুর গাঙে। যে মাধবপুর গাঙহান গেলগামারিকার আমার আমি রাধা মাধব সেবা পূজার বার্ষিক অধিবেশনে বাংলাদেশে গতবার গেছিলাঙগা, মি রাধা মাধব সেবা পূজা তো কেন্দ্রীয় সহ-সভাপতি আবার সুযোগ পাইয়া আমি গেছিলাঙগা, উপায় দেখলাঙগা, আমি 10-12 দিন আছিলাম। বাংলাদেশর মানু, মাদইগাং বিশেষ করিয়া সম্প্রদায়ের মানু আতিথেয়তা আমি অভিভূত। ভারতত যেতা গেছিলাঙগা, বাংলাদেশে গত বছর আমার ভারতে আইয়া মশাউলি খাইয়া কাঞ্চনবাড়ি, গড়করিয়া, স্কুল এতা হংকরিয়া, তা যে লুহং করেসি, শেষ পর্যন্ত কাটাগারে দিয়া লুহং করেসি, তার ইতিহাস মি এবাকা মাতাত না যাউরিগা। চুম্বক চুম্বক মূল য়ারিহান গীতিস্বামীরতা না মাতলে, আমি বছর বছরে আমি জন্ম জয়ন্তীহান পালন করিয়ার, তা তো কইয়া বর্তমানে মি এ কথা কথা মাতানি আমি কর্তব্য মনে করি। যেহেতু যে সময় গীতিস্বামী আবির্ভাব অসি, ঔ সময়হান আমারতা হারপানি লাগতো যে ভারত ব্রিটিশ শাসনের অধীনে, আমার ভারত পরিস্থিতি ঔবাকা ইংরেজে শাসন করলা, ঔ সময়কার য়ারিহান, ঔবাকা গীতিস্বামী গিরকর আবির্ভাব সময়হান। আমার বিষ্ণুপ্রিয়া মণিপুরী ঔবাকা কি পর্যায়ে আসিলা? পয়লা ডক্টর মানস গিরকে খানিহান চুম্বক আকারে ইঙ্গিত দিল, মণিপুরে কই মারলা মেরা দিয়া, যেবাকা আমি আইলাং, মান জাতির আক্রমণে, এর আগেও আমার পানরৈমা নাগা সরকার এবং মণিপুররা তার প্রবল অত্যাচারে বিষ্ণুপ্রিয়া মণিপুরী আমি থানা নুয়ারিয়া, টেঙ্কলে দাপা দাপা বেলে আইয়া, এগোদে কাছাড়, ভানুগাছ, সিলেট, প্রতাপগড়, সিঙ্গালা, এগোদে সিলইলাং আসে বলি। তাতো কইয়া, গীতিস্বামীর আবির্ভাব সময়হান অতি তাৎপর্যপূর্ণ সময়হান হলো। আমারতা আগর লগে আগর মিল নেই। ঔবাকা থাই পরদে থাইয়া, থাই ঠার এহানলো আমি প্রভাবিত ছিলাং। আমার ঠারহান ডরিয়া, ঘরে টটরলাং, বাহিরেদে টটরাং নলাং। ঔ সময়হান আর ইয়ান। আগতে ব্রিটিশ সরকার ভারতবর্ষর ভারতবাসী মানু এতারে যাতনা দিয়া কিসাদে করে ছলে বলে কৌশলে শাসনহান কায়েম করানি এ পর্যায়ে গেছিগা। আমার ভারতর বাগার মানু হাতে হাতে জাগিয়া আন্দোলনে স্বাধীন করানিকা যুদ্ধ বাধলা সময়হান। তারও কইয়া গীতিস্বামী গিরক যে সময় আইল অসি ঔহান থাই ঠারে আমার লোকটা ফিরিয়া আইলা খাতে ডরিয়া না তো লাগ। কিন্তু লেরিকর মাঝে পেয়ার দাই পইলা আমার এক গীতিস্বামী গিরক এগই দুয়াদে আমার ঠার এহান টটরানিহান গেল পইলা গীতিস্বামী গিরক। লেখার মাঝে পেয়ার দা। এসাদে অবস্থায় তা কিহান করলো, আমারতা ঘরর ভিতরে টটরিয়া থাইলাং, দুয়াদে না নুকুলাং, টটরানি ডরপেইলাং। এসাদে করে করে তা নাই, যাতে আর হলো। গীতিস্বামী লেরিক সামিরা কাটালুরি, আঙালুরিয়া, আতালা আঙালুরি, সাথে কাটালুরি, খদ্দরর পাঞ্জাবিহান দিয়া, গীতিস্বামী গিরক, ঔবাকা মোরতা 12-13 বছর, 14 বছর সময়হান। মি গীতিস্বামী গিরকরে যেহেতু আমার ইংলাত কই করুন গেলগা, এলা দিল, মানুরে হজাক করলো, ঔতা মোর এবাকাও মনে আছে। তার কইয়া, ঔ গীতিস্বামী গিরক, যেবাকা 1925 ইংরাজিতে আরাকৌ তা যেবাকা নাকি মাতৃমঙ্গল এ নাটক, এলাই করিয়া, নাটকী করিয়া, অভিনয় করে করে মানু এতারে হজাক করলো, ঔ সময়হান। এসাদে করে করে ইয়ে করলো, সিলেটর মানু তার লগে যোগাযোগ করলা, করিয়া, আরাকৌ তার ব্যাপকভাবে প্রচার করিয়া আগুইলা। গতিকে ঔ গীতিস্বামী গিরক যেবাকা নাকি লালইয়া গেছে আহি। দিন আহানকার ঘটনা, আমার কৈলাসহরর হরিলাল মাঝি গো এগেলগা, গীতিস্বামী সম্পর্কে অনেক লেখাই করেছে। মোর বন্ধুগ, আমার দোলকরাজও গেছিগা। তা, এসাদে করে 1930 ইংরেজির মাঝে এক গীতিস্বামী গিরক হাতে হাতে হাবিগতে সিলকলর সময়হান। আমার লক্ষ্মীপুরে তো মণিপুর জিলইয়া সময়হানাত দোকান আগর মাঝে বহে এতা, ওরে জিরিবাম লালইয়া, লক্ষ্মীপুরর লালইয়া দোকান আগর বহে মাঝে গাড়িহান বাসেয়া, ঔপের মাঝে থাই জেলা আগো দোকানদারিগরাং আইয়া, চৌল নেসেগা ঔতার পয়সা থমকতে হা, চাপড় আহান দেহিলা দোকানদারিগো বাহানিগো। গীতিস্বামী বইয়া চেয়ার, বেরেন্তি হানার পাশে তাতে হে। থাই জেলা ওই লক্ষ্মীপুরগো। ঔ ওই চৌল নেসেগা দোকানদারিগো পয়সা না দেসে হানতে, থমকরা তাইতে, চাপড় আহান দিয়া বেয়াপাগরে বেললতা। গীতিস্বামী গিরক বেরেন্তি হানাত বইয়া আছে, ঔ সৌ ইয়া, ঔর মাঝে বেয়াপাগরে মালিক অপমান করলো। থাই জেলাগরে বুলিয়া, উল্টেয়া দোকানদারিগরে তৎ করে দুহিয়া, গীতিস্বামী গিরকে। গতিকে এসাদে গিরকগো, ঔ গীতিস্বামী গিরক, তারতা য়ারি করিয়া লাভ নাই তো, গীতিস্বামী গিরক। গতিকে 1933 ইংরেজি, মোরতা মনে আছে, লেরিক আমি করেছে, অনেক লেরিক তুলেছে আগে মোরতা। আমার হিঙ্গালা, কেহুর গাঙে, মোর গাঙহান খিলুয়া, খিলুয়াই কেহুর গাঙে পাশাপাশি, ফাদার মাধব গগৈ আইতা গিরক তৌ সিংহ, হাই স্কুল করতে কি? ডাঙর সভা আহান জুটেসি মহাসভা, তনুবাবু সিংহ, মহেন্দ্র কুমার সিংহ, যেগো আমার ইতিহাসবিদ, ঔতা পুলরি সময়হান, আমার দুর্লভছড়ার নিশিকান্ত ডিএসপি, নামকরা দারোগাগো ডিএসপি, প্রমোশন পেলগো ব্রিটিশ গভর্নমেন্টর আমলে, তা হানলেয়া দুলিয়া ঔ সভা ঔহান, ঔহানাত পুলসিতা। মোর মাতৃদেবী জন্মদাত্রী ইমা দৌই, পাঠশালার হেডমাস্টার আসিলিগো, কিমা আসিলি, ঔপেই মাঝে ঔ স্কুলগো কাদার, ঔপেই মাঝে গীতিস্বামীরে, এরে গীতিস্বামী উপাধি আগো আমার সিঙ্গালা, কেহুর গাঙে, হাটার মালঠেপে, কৈয়তখালো, নিশিকান্ত গৃহস্থী, তনুবাবু, মহেন্দ্র কুমার সিংহ, এতাই পাগড়ি আনিয়া পড়িয়া, ঔদিন হিঙ্গালার মাঝে গীতিস্বামী উপাধি আনিলাতা গোকুলানন্দ। 1933 সাল। এসাদে করে গীতিস্বামীর কার্যকলাপ অনেক মাতলে লই নাই। সমাজে গিরকে সমাজে জাগ্রত হলো। আমারতা উবাকা শিক্ষায় দীক্ষায় অনেক পিছে পড়েছি। ওতে মাতু হানা গরেত্ত বারাদে ঠারহান না কদলা ডরতিয়া। পয়লা গীতিস্বামী গিরকে বারাদে এহান ফুকারা ফুকারা অকরলতা। এলার আকারে, কবিতার আকারে। তা থকইয়া ঔ গীতিস্বামী গিরক এসাদে করে ইলেকশন দিয়া গেল বামফ্রন্টে পয়লা দিল ত্রিপুরা সরকারর। ঔপেই তা নিজে টেরিটোরিয়াল কাউন্সিলর মেম্বারগো আছিল। এর পিছনে কথাবার্তা দুই নাই আমরা এরা দিল, এরা দিয়া ভারত পিছনে নেতা মনোনীত হলো বিভিন্ন তার সাহিত্য, ওরা আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর সাহিত্যর অমূল্য সম্পদ ভান্ডার আছে গো, মাতিয়া ফুরিয়া তৈ নাই তো। তা থকইয়া ঔ গীতিস্বামী গিরক 1962 সালে তার দৌড় হইয়া পেল গো, জুলাই মাস। তাইলে ঔ গীতিস্বামী গিরকরে আজি সমাজে পাহুরানি খব নেই। বার আরাক আহান ইলতাই, হুদ্দা গীতিস্বামীর জন্ম জয়ন্তী পালন করলে নাইতই, আমার সমাজে ছাত্রছাত্রী, যুবক যুবতীরা করে তার জ্ঞান, তার চর্চা, তার লেখাও তার চর্চা করে করে লেখা নিকালানি, কবিতা নিকালানি, লেরিক নিকালানি, আর কেউ ভক বুলিয়া আমি মনে করি। আজিকালিকার নবপ্রজন্ম আইতারাতা গীতিস্বামী বলে আমার অনেক অধ্যয়ন, অনেক গবেষণার দরকার আছে। তা থকইয়া গিরিগিথানি, এই গীতিস্বামী গিরকরে প্রত্যেক বছর আমি পালন করিয়া তার মূল্য দেনা তো, তার লেখাটা লাইব্রেরি আগত দেখি গীতিস্বামী সংগ্রহালয় বুলিয়া আসাম, ত্রিপুরা, হাব্বি জাগাতে লেরিক এতা যুক্ত করিয়া সংগ্রহালয় আগো, যেটাতে লাইব্রেরি করে কি কোনা থক, উহান আমি এলাকাও করেন, ভারতের অনেক জায়গা ওটা করানি থক। গীতিস্বামীর আদর্শতা রক্ষা করতে গেলেগা তার ঔ সম্পদতা রক্ষা করানি লাগবেই, আমার তার দায়িত্ব আছে, আমার কর্তব্য আছে। এতা হারপানি থক আজিকালিকার আইতারা যুবক যুবতী ছাত্রছাত্রী, এতারেও আমি অনুরোধ করুরি, গীতিস্বামী গজে লেখা লিখিয়া আরাকউ তার নিংসিঙে তার আদর্শতা পড়িয়া সমাজে তুলানি থক। এই গীতিস্বামী গিরকে। তা থকইয়া আজি এই গীতিস্বামী সম্পর্কে মি দ্বিকথা কথা মাতানি, আরাকউ বাড়তি করে মাতলু, অনেক মাতানিতা আছে। যাই হোক, যেহেতু এহান আসাম যেসাদে আমার সাহিত্য সভা গঠন অছে, ত্রিপুরা রাজ্যিক কমিটির উদ্যোগে হয়তো ধর্মনগর আমার মধুমঙ্গল গাছি এহানরে আরাকউ পাল করিয়া তুলানির কা এটি আহ্বান করেছি, তানুরে মি থাকাত জানাউরি। সাহিত্য সভা এহান সম্পর্ক খানি গিরিগিথানি এবাকা আশা করি এহান না মাতলে খানি জিনিস এহান ভুল অইতই, হারপানি লাগতই। কিয়া কা সাহিত্য সভা কুরাংত আইল? অনেকের মনে প্রশ্ন জাগতে পারে। মহাসভা আছিল, সাহিত্য সভাহান কোনো মহাসভা আলাদা নাগই, আলাদা রেজিস্ট্রেশন করেছে আলাদা, কিন্তু জিনিস এহান কারণ খানি আছে, উহানি না বুকালে আজিকার পলিসি এর মাঝে আমার এই মালঠেপে, গতিকে গিরিগিথানি এখানে হারপানি থক। গতিকে মহাসভা নন্দকিশোর মামা যেবাকা 1975 ইংরেজি এমএলএ গিখুরুম তার অনার পরে রাজনগরে যেবাকা নাকি নন্দকিশোর মামারে, শিলচরর নন্দকিশোর এক্স এমএলএ আজি দৌড় হইয়া পাসেগা। ঔ নন্দকিশোর মামার লগে ওতপ্রোতভাবে মি সবসময় জড়িত আছুগো। শিলচরে গুরুচরণ কলেজে যেবাকা মামা আছে গাঙে পাকুলগা, সবসময় নন্দকিশোর মামার ঘরে গেলুগা। তার পুতক যেবাকা মোর ক্লাসমেট, আকসাথে গুয়াহাটি ইউনিভার্সিটি পাকর লাগলো। নন্দকিশোর মামা সবসময় মি ক্লাব রোডে তারে ঘন ঘন গিয়া গিয়া অনেক আলোচনা চলে, ঔ সময় হয়। আমার গোপেন দাস যেগো দৌড় হইয়া গেলগা কচুবাড়ি এডিসি, এসাদে মানু এতা, বারো মণিরাজ দা, ভূপেন্দ্র কুমার সিংহ, করিমগঞ্জ দৃষ্টিপাত সম্পাদক, সিলেটেত্ত আইয়া করিমগঞ্জে পাথারকান্দিত ঘর করিয়া, এতা যাই পুরোধা মানু, ঔবাকা আটলা। এগোদা আমার মণিকান্ত আগে খানি মাতলো, গোলাপ বাবু এতা ধলাই প্রিন্সিপাল রিটায়ার, কামেশ্বর মামা, দুধপুর। এতা আমি কত আছে একটা জন্মলগ্নর মাঝে। যেবাকা নাকি মহাসভার ভিতরে মতানৈক্য আহান চলিলতা, কিতালো বাড়তি য়ারিহান করে মাঝে আদর্শলো, কোন আদর্শ? মহাসভার সংবিধানে আহাতাই সদস্যভুক্তি। 1 টাকাও বালা দিয়া মেম্বারশিপে না। যে কোনো সংগঠন আহান সরকারেত্ত রেজিস্ট্রেশন করতে গেলেগা, উহানর মাঝে তা সংগঠন বা সংস্থা, অর্গানাইজেশন। উহানর মাঝে সদস্য কত থাইতাই, পদাধিকারী থাইতাই, উহান থাইতা, সেক্রেটারি, প্রেসিডেন্ট, 1 টাকাও বালা ফিস দিয়া সদস্যভুক্তি নেনা। এহান সংগঠনর নিয়মহান, সংবিধানর নিয়মহান। মহাসভার মাঝে ঔবাকা আমার যেতা সাহিত্য সভা আমি গঠন করেছি, এতার ভিতরে মদত দইলা হান, ঔবাকা ইয়ারি। কিয়া বুলতে সংগঠনহান রেজিস্ট্রেশন করতে গেলেগা 1 টাকা ফিস দিয়াও বালা রেজিস্ট্রেশন করাই লাগে। কোন নিয়মহান? ভারতবর্ষর যে কোনো জায়গায়, আসাম হোক, ত্রিপুরা হোক, না করলা, না করিয়া ওখানে লাগতে, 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 লাগতে বিভিন্ন ঔ সময় কৈলাসহরর বাবুজান উকিল, এসে কীর্তি উকিল, অভিতর বিনেগার মালদারে তিনোকালে অনেক তর্ক, নন্দকিশোর মামাসি, জগৎমোহন গাছি, এতা ছিলা মনোরঞ্জন অধ্যাপক, বিমল কৃষ্ণ, ঔবাকা হাবিয়ে দিত বইলা। লাগতে লাগতে এহানরে দ্বিখণ্ডিত হইল, শেষ পর্যন্ত দ্বিধাবান নিকুললা। মহাসভার মাঝে দ্বিধাবান নিকুললা। 1979 ইংরাজি আমার হিঙ্গালা পাতিয়ালার মাঝে মহাসভাহান court case injunction দিয়া মালসভা না করিয়া উঠানে করল। ঔহানাত্ত করি 5 বছর এহান দ্বিধাপা মহাসভা নিকুললা, তম এহান 30তম, 31তম, 31তম, 32তম, আমি একটাই করিয়ার, তানু আর একটাই করতারা। এসাদে করতে করতে লাগতে লাগতে 5 বছর এহান লাগিয়া, এহানতে থানা তো নেই মহাসভা ডাঙর খৈনাং যার। মিলিয়া করি, করিয়া বারো হান নাই, মিলনর পিছেদে আমরখালে 1985 ইংরেজি ফেব্রুয়ারি মাসে আমরখালে এহানরে কিতা করলা, মিলন অইল বুলিয়া হারৌ অইয়া এক অইল বুলিয়া আট মহাসভা করলা, ঔ বইও বারো এরের পয়েন্ট এগো, সদস্যভুক্তি না। 1 টাকা দিয়াও সদস্যভুক্তি নাই তো। আমি না করলাং, না করলাং হানতে আজিকার যে সাহিত্য সভা বুলিয়া প্রচার অসে 40 বছর ধরিয়া, গোকুল সেনা সিংহ, মোর খিলুয়ার গাঙরগো, ঔগইলা হিঙ্গালা, গোকুল সেনা সিংহ এমপি স্কুলর হেডমাস্টারগো, সাধারণ সরল মানুগো, তার নিজে ডায়াসগো গিয়া আমরখালে মাতলোগা তাই, ডায়াসগো বহসিতা, হিঙ্গালা রূপাগাঙর তুরাচান হেডমাস্টার, এলপি, বাবুচান উকিল কৈলাসহর, ধর্মনগর কামিনী উকিল, অভিযোগ ভিনেগার মাঝে, এসাদে ডায়াসগো বহসিতে, গোকুল সেনা রায় মাতলোগা তাই কিতা না, সদস্যভুক্তি লাগতই। 1 টাকা দিয়াও সদস্য নাইলে ফিস না দিলে নাইতই, বুলতে করে বেড়া ডায়াসগত্ত নিকালাই না। না, না, স্যার, না তো। জোরে বলে, আমি মনে দুঃখে নুকুললাম, নুকুলিয়া বুলতে না, না, স্যার, এই আর কি দৃষ্টি হলাইয়া নাইতই দিয়া, আমি মহাসভা আলাদা না করতাম, আমি মহাসভার বিরুদ্ধে সমাজর আর্থ সামাজিক উন্নয়ন, সংস্কৃতি, কৃষ্টিকলা, শিক্ষা, এতার উন্নয়নর কা বুলিয়া যতহান পারি সৌ তোমার আইতা, এতার কা বুলিয়া আমি খালি চেষ্টা করি বুলিয়া ঔ সাহিত্য সভার জন্ম হইতাম। করিমগঞ্জ মহকুমা পরিষদ হলে মণিরাজ দার নেতৃত্বে আহ্বানে ডাক দিল তা সাহিত্য সভা। ডিসেম্বরে আলোচনা চলিল, 84 ইংরেজি, এবং আমরখালে যেহেতু বয়কট করি আমি আইলাম, ঔহানর লগে লগে আমরখালে মারতেই করিমগঞ্জ টাউন হলে আমার তা মিটিংহান অইল। ঔপেইর মাঝে ঔবাকার পুরোধা ব্যক্তি আছিল, আজিকার সাহিত্য সভার যেতা পৃষ্ঠপোষক মণিরাজ দা, ভূপেন্দ্র কুমার সিংহ করিমগঞ্জ, নন্দকিশোর সিংহ, গোলাপ বাবু সিংহ, কামেশ্বর সিংহ, দুধপুর সোনাই higher secondary principal, Kaliprasad দা, ব্রজেন্দ্র দা, বিমল কৃষ্ণ, এসাদে করে মানু ধর্মনগর, মানু এতা হাবি কৈলাসহর, এতা নাইয়া আমি ইয়া আলাদা হলাং তা। মহাসভা বুলিয়া দ্বিখণ্ড, আরাক আহান না করতে নাই, বিকল্প মহাসভা নাইতই। মহাসভা নাই কলঙ্ক না লাগক। সাহিত্য সভা, অর্থাৎ সাহিত্যর উন্নতি, সংস্কৃতির উন্নতি বুলিয়া আমি যতহান পারিয়ার করি বুলিয়া আমি ঔবাকা ঔরে 85 ইংরেজির মাঝে মি নিজে অধমেগো, পয়লা সাহিত্য সভার সেক্রেটারি আছিলু, বিমল কৃষ্ণ দা আছিল তার ট্রেজারার, ঔ গোকুল সেনা দা গিয়া, মণিকান্ত হিঙ্গারি, ঔপেইর মাঝে গিয়া আমি আসামে গিয়া রেজিস্ট্রেশন এহান করলাঙ্গা। 85 ইংরেজির মার্চে রেজিস্ট্রেশন অইল, ইয়ারহান দোলা তাই 84, 85। এসাদে করিয়া ঔবাকাত্ত এ সাহিত্য সভার যতহান পারার আমি চেষ্টা করিয়া আসামে অসম গণ পরিষদ সরকার অইল, আমি প্রফুল্ল মহন্ত, ভৃগু কুমার ফুকন, এতারে আনলাঙ্গা মিনিস্ট্রি, আমার হিঙ্গালাত্ত আনলাঙ্গা, তানু বারে বারে এহানরে প্রাথমিক স্তরে ইমাঠার চালু করানি স্বীকৃতি দিলা। এসাদে করে দিলা, 86 ইংরেজি আগরতলা কৈলাসহর যোগাযোগ করলা, তানু পরিতোষ গেছে ঔপেইর মাঝে রেল রুখো আন্দোলন করানি কারণ স্টেপ নিয়া ঔপেইর মাঝে আগরতলা তানু যে ছাত্র যুব সংস্থা, ঔপেইর মাঝে দশরথ দেববর্মা বামফ্রন্ট সরকার, ঔপেইর মাঝে তানু গিয়া আন্দোলন করিয়া প্রাথমিক স্তরে বুলিয়া কৈলাসহরর যুব সংস্থা গিয়া আগরতলা ধর্ণা দিয়া করলা। আমি ঔগরে আসামে করলাম। 86 ইংরেজি, ঔহান হারপেয়া গিরিগিথানি মণিপুর সরকার কিতা করলো, ঔবাকা মণিপুর সরকারর লগে লগে বিধানসভার মাঝে ঔবাকা রিশাং কেইশাং নাগা মুখ্যমন্ত্রীগো, তার লগে লগে করলো তাই কিতা, মণিপুরি মিন্স মেইতেই, মেইতেই মিন্স মণিপুরি বুলিয়া বিলহান আনলো তা বিধানসভার মাঝে। অর্থাৎ আমার দেউ এগো ফৌইগা, ফৌইয়া আছে বিষ্ণুপ্রিয়া লড়লা, এতারে মণিপুরি আইডেন্টিটি আনিলেতে, আমার মেইতেই এতা মণিপুরীহান মুতই দিতইগা। ইতিহাসে হারপেইতারা রেকর্ড আমারতা মাতৃভূমি মণিপুর আমি বেলেই আইলাং, অরিজিনাল আদিবাসিন্দা আর্য ক্ষত্রিয় মণিপুরী আমি, গতিকে তানু জোরে বলে এহানরে যেহেতু আমারতা বেলেই আইলাং, গতিকে রাজ্যসভা দখল করলা, রাজগদ্দি পেইলা, গতিকে বিলহান আনলা। ঔ বিলহানর তীব্র প্রতিবাদ সাহিত্য সভায় পয়লা, মহাসভায় না করেছি। 86 ইংরেজিত মণিপুরে যেবাকা বিলহান আনলা, মেইতেই মিন্স মণিপুরী, আমি সাহিত্য সভায় পয়লা বিরোধিতা করলাং, ছাত্র যুব সংস্থায় বিরোধিতা করলাং, যে এহান অ নুয়ারের বুলিয়া। ঔতাল আমি গজেটে স্মারক লিপি দিয়া পেঠিলাং। এসাদে করিয়া অইতে অইতে আমারতা অসম গণ পরিষদ সরকার সময় সাহিত্য সভা অনেক ধাপে গেলগা। মিনিস্টারহান লইয়া প্রাথমিক স্তরে স্বীকৃতি দেওয়াইলাং। তালুর ব্যাপারে মণিপুর সরকার বারে বারে দিল্লিত প্রেসার দিয়া বারো স্থগিতাদেশ করলা, ঔহানরে সাসপেন্ড করলা। এসাদে করে লইলাটার ভিতরে সাহিত্য সভা আগুয়া অইতে অইতে যেবাকা নাকি দেখলা যে বিষ্ণুপ্রিয়া তারে আটকানি নাইতই, অষ্টম তফসিল আমি দাবি করি, অষ্টম তফসিলে গেলেগা আমি ডেভেলপমেন্ট পেইতাঙাই, ফেসিলিটি পেইতাঙাই বুলিয়া মণিপুর সরকারে অষ্টম তফসিলে বুলিয়া 89 ইংরেজি জিও করলো। ঔপেইর মাঝে আমি মণিপুর সরকাররে নেসে অনেক দিকে হয় বিষ্ণুপ্রিয়া মেইতেই জিও তারে এই শিডিউলে আকতারে দিয়া নাতে হিতালা বুলিয়া আমি মেমোরেন্ডাম দিলে ঔতা রেকর্ড পত্র আছে। এসাদে করিয়া ঔপেইর মাঝে দিল্লিগো লড়াইলাংগা, দিল্লির মাঝে আমি ছয় হাতগো গেছিগা, তা 7 দিন আছিলাংগা। ঔবাকা বিশ্বনাথ প্রতাপ সিং জনতা সরকার, ঔপেইর মাঝে মুফতি মোহাম্মদ স্বরাষ্ট্রমন্ত্রী, তানুরাং গিয়া দিলাংগা, দিলাংগা ঔপেই মণিপুরর এমপি বাহিরা এন কম্বি সিং, তা নিজে মণিপুরে খবর দিয়া করিয়া লড়াইল, আমারতা লগে লগে অর্গানাইজার পত্রিকা দিল্লি Times of India দিছিলি। ঔপেইর মাঝে মহাসভাত্ত কত চিঠি আহান করিয়া দিয়া বেরিলা তা দিল্লির মাঝে সমাজর কতিপয় মানু এতা মুসলিম মানু কত গেছিগা বুলিয়া মহাসভাত্ত ঔবাকার যেতা সেক্রেটারি প্রেসিডেন্ট আছে আমি নাং না মাতি ঔতাই দিয়া বেরিলা। আমারে লগে লগে চিঠি এতা দেউলা স্বরাষ্ট্র বিভাগেত্ত আমি নাতো তোলা। প্রফুল্ল মহন্ত সরকারর লগে লগে মেসেজ দিয়া দিলা, এবাকার গায় বিষ্ণুপ্রিয়া মণিপুরীরে চালু করে প্রাথমিক স্তরে শিক্ষার মাধ্যম চালু করিয়া দেয়া। আমি গিয়া প্রফুল্ল মহন্তর লগে দেখা করলাংগা। এসাদে অবস্থার মাঝে লইলাম কেন? আমি 90 ইংরেজি আমি গিয়া দিল্লিত গিয়া এই শিডিউলর বিরুদ্ধে করলাংগা, কিন্তু আমার অনেক বাধা বিপত্তি আহিল, আইলাং, আমি কিন্তু চেষ্টা না রাখি। দূরদর্শনে, বেতার কেন্দ্রে, আগরতলা, শিলচর, রেডিও সেন্টারে আমার এলা নাচা, কৃষ্টিকলা, এতা অক বুলিয়া দাবি চালিলাং। চালাকি করিয়া তানু মণিপুর সরকারর প্ররোচনা, যেহেতু রাজ্যহানর সরকার এগো থাইহানতে, আমি তো রাজ্য হারা অইয়া আইলাং। 56 ইংরেজিত, 1956 ইংরেজিতে ভাষা বিল যাওয়া কাল আস্থা কেন্দ্রে, ঔপেইর মাঝে যেপেই যে ভাষাহান টটরতারা, ঔতাই রাজ্য ভাষাহান অক বুলিয়া দিলা, যেমন বিহারে বিহারি, বেঙ্গলে বাংলা, মণিপুরে মণিপুরী, মণিপুরী বলতে গেলে মেইতেই আমি না হই কিন্তু। আমার বিষ্ণুপ্রিয়া দাদা লোকটাকে আসিলা, ঔতা তানুর ডরে খাইছা টটরানি অইলা। আমি বেলেই আইলাং যেতা আমার পূর্বপুরুষ, এতাই আমি আমার ঠারহান আইলাং, আমার ব্যাপারে এইগুলি যেতা কত কথা আইলা লোকটাকে, উতাই ডর পেয়ে আমার ঠারহান না টরিয়া, খাইছা রেখে গুলুন দিলা। এসাদে পরিস্থিতি গিরি থাকে। আমার লইলা যেতা কতি জবর গেছেগা। এসাদে করিয়া উতার ভিতরে মণিপুর সরকারে যেবাকা হিকেয়া তোরে যে রাজ্য সরকারর চিফ মিনিস্টারর কথা কেন্দ্র সরকারে হুনতে বাধ্য। এসাদে করিয়া লাংলার ভিতরে আমি ফাইট করার লাগেছি। এসাদে করিয়া 90 ইংরেজি দূরদর্শন কেন্দ্রে আমি দাবি টানিলাং, আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষা চলক, যাতে কৃষ্টিকলা, এলা নাচা, ঔপেই চালাকি করিয়া দিতারা হুদ্দা বিষ্ণুপ্রিয়া বুলিয়া দিতারা মণিপুরী শব্দ না মাততারা। চিঠি আছে, বিষ্ণুপ্রিয়া ভাষা বুলিয়া দিলাং বুলিয়া। আমি তীব্র প্রতিবাদ করলাং। বিষ্ণুপ্রিয়া ভাষা বুলিয়া কোনো রেডিও সেন্টারে, দূরদর্শনে নাই তো, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া আছে। বিষ্ণুপ্রিয়া ভাষা বুলিয়া আছে, ব্রজেন্দ্র দারে ওবাকা লগে লগে এক্সামিনার অ্যাপয়েন্টমেন্ট দিলা। বয়কট করলো ব্রজেন্দ্র দায়। এসাদে অবস্থা, আজি দৌ হইয়া গেল। এসাদে অবস্থায় লাংলার ভিতরে যে আমি বহু চেষ্টা করিয়া আমি এগুরুম কিহান হই, ঔহানরে চ্যালেঞ্জ জানিয়া কুমারধন সিংহ বুলিয়া গিরক আগই, শিলচর পালই বন্দরগ, হাইকোর্ট গেছিল তা বিষ্ণুপ্রিয়া তা মণিপুরী না হই বুলিয়া। আমি ঔহানরে চ্যালেঞ্জ জানিয়া সাহিত্য সভার পক্ষত্ত ডক্টর কালীপ্রসাদ সিংহ আজি দেবর বই এরে আনেছি বুলিয়া মাততারা। কালীপ্রসাদ দা একমাত্র পয়লা সমাজর ডক্টর এইগো, তার থেসিস লো, ইয়লো, আমি নিজে সাপ্লাই ম্যাটেরিয়ালস দিলাং, নিজে তুলসরাত গিয়ে হিগারো গোপুসেনার আমি বিষ্ণুপ্রিয়া মণিপুরী ওবিসি বুলিয়া সার্টিফিকেট পাসিলাং বাগা। ঔতা কতহান কালীপ্রসাদ দারাং দাইলা। আর এক তথ্য জোগাড় করিয়া, এতালো প্রমাণ করিয়া, কালীপ্রসাদ দাই high court case আমার ফেভারে রায়হান আইল। রায়হান আইলে কুমারধন হারিল, হারিল আরো ঔবাকার কংগ্রেস সরকার মণিপুরর ইবোহং সিং, এল ইবোহং সিং, ঔবাকার কংগ্রেস মুখ্যমন্ত্রী, তা চ্যালেঞ্জ জানিয়া বিষ্ণুপ্রিয়া মণিপুরীর লগে সুপ্রিম কোর্টে আপিল করলো গাথা। Supreme court appeal করলে পরে আমি হাবিয়ান সাহিত্য সভার পক্ষত্ত চান্দা কালেকশন করিয়া তথ্যলো হাবি সাহিত্য সভা ইয়া দিল্লির সুপ্রিম কোর্টের দরবারে হাজির অইলাগা। এরা আজিকার মণিকান্ত সিংহ গিরক আছে তা এমন আগে মাতলো। এসাদে করিয়া সুপ্রিম কোর্টেত্ত 2006 সালে মণিপুর সরকারর বিরুদ্ধে বিষ্ণুপ্রিয়া মণিপুরী এহান আইডেন্টিটিহান হাইহান, এহানাত তুমি আপত্তি করানির কোনো কথা নাই বুলিয়া ডিসমিস করে দিল। এবং মঙ্গল সিং হারিল। হারানির পরে 2006 সালে সুপ্রিম কোর্টেত্ত আমি পেইলাং আমার আইডেন্টিটিহান কি কি। এবাকা কিহান, এবাকা আমার শৌসুমারা পাঠশালা পাকরানি, মাধ্যমিকে যানা, এ স্টেজ এগর মাঝে আমার ভিতরে গিরিগিথানি মাতানি থক নেই, বিভিন্ন সংগঠন, মহাসভায় একটা, সাহিত্য সভায় একটা ডেপুটেশন জায়গা, মহাসভার মাঝে বারে হুমকি পাঠিয়ে দিলাম। এসাদে অবস্থায় একেবারে সংগ্রাম এতা চলেরতা। সরকারগই এখন দুই নমুনার, তিন নমুনার কাগজ পার। আমি একনা থক, এক অইলে গিয়া জিনিসে একনা থক। নাইলে তে আমারতা, এ শৌসুমারাতা, আজি নুয়া শিক্ষাবর্ষ নীতি আরম্ভ অছে কেন্দ্রীয় সরকারর 2020 সালর new education policy. আমার শৌসুমারা মাতৃভাষার মাধ্যমে পাঠশালা স্তরে তামকরানি স্থগিত আছে না। এ গুরুম বারো সেন করে লেরিকহান নিকালিয়া ছাপেয়া নিকালে তুলিয়া দিতেগা বানান পদ্ধতিলো। এতা গিরিগিথানি হারপানি থক। দন্ত্য স পন্থী বুলিয়া মহাসভায় একটা নিকাললা, সাহিত্য সভায় কালীপ্রসাদ যে থিওরিলো যেহান ডকুমেন্ট দিল ছ, ঔহানলো গিয়া লেরিক সাবমিট করলাঙ্গা, পাঠ্যপুস্তক আসাম সরকারর আগে। সাবমিট করতে গিয়া মহাসভার তাই আরেক আহান দিলা যে দন্ত্য স দিয়া। এরে হেতা হ্যাঙ্গিং অইয়া হেতা আজি 2 বছর অইল। লেরিক না নুকুলিয়া, লেরিক নুকুলিয়া আমার শৌসুমারা চতুর্থ শ্রেণী, পঞ্চম শ্রেণী পাকরিয়া আগ বাড়তারাগো। এবাকা এমন যুগহান আয়া পড়িলা, ডিজিটালাইজ যুগহান, প্রতি গজে উন্নতি অইলা, রাভা, মিসিং, তিওয়া, আমারাংতো সংখ্যায় একদম ফাং নেই, উতা পেইলা, শিক্ষার মাতৃভাষার মাধ্যমে, আমারতা কিন্তু এবাকা পেয়া না পেয়া গেলাম। একমাত্র কারণ, এমএলএ, মিনিস্টার রাজ্য করে হাতিয়া হইলা, এ জাত এহাতে ডুবে যাবে, বিভিন্ন সংগঠনর কাগজে তার জায়গাতে দিশাহারা আছে। আমি এক নানার হলে এ দুর্ভোগে। গিরিগিথানি বলে মাতৃতা, ঔতা না শুনিয়া এক অনা থক, কিসাদে করে সমাধান উন্নতি পথে জায়গা, সাহিত্য সভা কারো বিরোধিতা না করে। আমি এসাদে করে বিভিন্ন অর্গানাইজেশন চালাছি, যাতে হবা হক বুলিয়া আমি সরকারর বিভিন্ন সময়ে আমার সাংগঠনিক পদ্ধতিতে আমি দাবি করিয়া দিয়া আগরতলাতে ঔহানো অনেকটা বেশি আমার কমিটি যেতা আমি যোগাযোগ করতারা, এসাদে করিয়া যাতে আগবাড়ক, যাতে আমার আজি মি এমএলএগর সঙ্গে খানি করে মাতানি মনাছিলু হানতে নাই, কারণ এরে পাঠশালা স্তরে ত্রিপুরার মাঝে লেরিক যেপেই যেপেই আমার শৌ পাকরতারা, উতাতে ভাষা শিক্ষক এতা গভর্নমেন্টে চালাকি করে দেয়, এতারেও বেতন সেতে নিয়া, ঔরে জেনারেল পোস্টে বুলিয়া খেই করে ট্রান্সফার করিয়া আসামে করে, অর্থাৎ শৌসুমারাতা আমার ভাষার মানুতা শিক্ষক নাইলা হানতে বাঙালি আবার বাগানে পারতই গো। হানতে লেরিক এতা আবার পড়ে পড়ে খাই ছাপিয়া। এরে সাথে অবস্থায় আমারতা দায়িত্ব নিয়াম অইয়া আছে। সাহিত্য সভার তো দায়িত্ব নিয়াম অইয়া আছে, যাতে সাংগঠনিক পদ্ধতিতে কর্মকর্তার গজে এতা দেনা। এর মাঝে একদম সেন্সাসহান আহে, 2021 সালর সেন্সাসহান, এবাকা 24-এ ঔহান কাম আরম্ভ অছে। এহানো মারাত্মক ইয়ারিহান। আমার বিষ্ণুপ্রিয়া মণিপুরী আইডেন্টিটিও না টিকলে আমারতা অসুবিধা। এবাকা মাতানি থক নেই, যেবাকা নাকি সুপ্রিম কোর্টে আমারে রায়হান দিল, 2010 সালে কার্তিক সেনা বিধায়ক থাইতে ডেভেলপমেন্ট কাউন্সিলও পেলাম। এ গুরু 12 সালে 12 সেন করে তৃতীয় অপশক্তি মাতানি থক নেই, আরাক একটা আছে কোনটা যেতাই পয়সালো মদত দিতরা, উতাই 12 সেন করে আরাক আন পুরিয়া উলিয়া আরাক সংগঠন আমি গালা দিলাম। আমার ভিতরে কতিহান লইলা দেখো জবরদস্ত আছে কিন্তু পুরিয়া উলিয়া আরাক একটা বারো, একদম উতাই বারো কাগজ লাগা একটা সাবমিট করতে লাগে। ও উতাও সুপ্রিম কোর্টে গিয়া হামলা মহাসভা। এতা মাতানি থক নেই কথা, গতিকে আমি সজাগ অনা থক, আমি এসাদে করিয়া লাগিয়া গর্বিত না থাইয়া, দাবি দাবাত্ত বঞ্চিত না, না আইতারা শৌসুমারা তাই আমারে মাফ না করতাই, নবপ্রজন্মই আমারে মাফ না করতাই। ঠিক আছে, এলা নাচা কৃষ্টিকলা জন্ম জয়ন্তী পালন এতাতে করতাই নাই, এতার ভিতরে যদি সমাজর যদি ডেভেলপমেন্ট না, অগ্রগতি যদি না, এ কইয়া আমি মিতান মান্না নাইলে কিন্তু এহান কোনোদিন ঐক্যবদ্ধ সুখ নাইলে না হবো। তা কইয়া গিরিগিথানি হাবিয়ে হবা পদবদে হবা বুদ্ধি ভালো চিন্তা করিয়া কিসাদে অইলে হবা অইতই, ও চিন্তা সাংগঠনিক পদ্ধতিতে আগবাড়ি যাতে সমাজহান উজ্জ্বল হোক, শৌসুমারার ভবিষ্যৎ আমি হঙকরে দিই। এহানেই মোর বক্তব্যহান, গিরিগিথানি মাফ করে দিবাং কোনো কিছু লেইলে করিয়া থাকলে। ধন্যবাদ গিরকরে, গিরক আসামেত্ত আহেসেগো, গিরকে যে মূল্যবান বক্তব্য থইল, ওটাত্ত আমি গীতিস্বামী গিরক সম্পর্কে অনেক কিছু হারপেইলাং। আমার সাহিত্য সভার যে কাল বিবর্তন, ওহান সম্পর্কে আমি অনেক কিছু শুনলাং, হারপেইলাং। গিরকরে অসংখ্য ধন্যবাদ। থাকাত জানিলাম আমি আমার সেন্ট্রাল কমিটির মাননীয় ভাইস প্রেসিডেন্ট গিরকে গুরুত্বপূর্ণ তথ্য থইল। আমি আশা করি হাবি হারপেইলাং। এবাকা মি অনুরোধ করতৌ আমার ত্রিপুরার ঊনকোটি ডিস্ট্রিক্টেত্ত আহেছে আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্য সভার যেগো ঊনকোটি ডিস্ট্রিক্টের যেগো দায়িত্বপ্রাপ্ত অমিত সিংহ গিরক, তা সংক্ষেপে কথা দুচুটি আমারে হুনা দেনার কাজে আমি অনুরোধ করি। পরবর্তী যেতা এলা নাচা দিতাই, শৌরে মি অনুরোধ করুরি আমার এপেই আইয়া নাং লেখানির কা, নাং না লেখলে অনুষ্ঠান চালিতে অসুবিধা, নাং লেখানি আমার। অমিত সিংহ গিরকরে অনুরোধ করে দেই, আর সংক্ষিপ্ত বক্তব্য। Hello, hello. গিরিগিথানি, আমি খেইলাং, খানার পিছেদে আমি হাবি জাগাতে যেহেতু প্রোগ্রাম কররা, খানার পরে আমার আলাদা মানে মনের মধ্যে বা গাড়িগর ভিতরে আর আলাদা চিন্তা ভাবনা আহে বা করিয়া আহান জাগে। হাতে কথা এতা হুনতেও নুঙেই না লাগে। আমি সাংস্কৃতিক অনুষ্ঠান দেখতাঙাই আর আকৌ অনেক কিছু দেখতাঙাই বুলিয়া বাসি আছি। আলোচনা হুনানি এহান খানি পছন্দ নাও কররা। তারপরও গিরিগিথানি যেহেতু অনুষ্ঠান আহান, মি অনুরোধ করতৌ, খানিক পারা গুণীজন আহেদি আছি, তানুর আলোচনা হুনানি। মিতে সামান্য শৌগ কিত্তাও হার না পাউরি, তারপরও দুহান আহান কথা মাতানির কা মোরে মাতলা, মি মাতানির চেষ্টা করতৌ। হাব্বির পয়লা, পূর্ব হুরুয়ার এরে গাঙ এহান, টিলার গাঙ যেহান, এ গাঙ এহান পয়লা মোর আহানিহান। আহিতে মি আজিকা সাংঘাতিক সাংঘাতিক পরিশ্রম ইলু, কারণহান পয়লাকা রাস্তা না চিনিছু, সড়ক না চিনিছু, অনেক খিনপি আইছে, যেভাবেই হোক, মি আটিয়া অনেক জাগা আহিলু, পরে মধুমঙ্গল কাকাই রিসিভ করিয়া মোরে আনলোগা। কিন্তু মোরতা বহুত হবা লাগিল, বিভিন্ন জাগাতে আমি প্রোগ্রাম করলাম, খানার পরে ম্যাক্সিমাম মানু বেলিয়া গিয়া পড়তারাগা। কিন্তু এরে মালঠেপ এগত এপাগা পেয়াও মানু আকৌ না উঠিছি, প্রোগ্রামহান উপভোগ করতারা এহানর কা। গিরিগিথানি আপনার কাছে নিজর তাই নিজে হাততালি আহান দিক নে। হাবি মিলে জোরদার ভাবে। মোর আলোচনার বিষয়বস্তুর মধ্যে মি ভাষা নিয়া খানিক পারা আলোচনা করতৌ, যদিও মি ভাষাতত্ত্ববিদ নাগই, ডাঙরিয়া গুণীজন আছি, আমার ডক্টর মানস স্যার আছে, বা আমার স্যার ব্রজগোপাল সিংহ গিরকে হবা করিয়া আলোচনা করিয়া গেলগা, মি এতার তুলনায় অত্যন্ত নগণ্য মানু আগো। বাংলাদেশর বিশিষ্ট ব্যক্তি আগো বা বিশিষ্ট গবেষক আগো ডক্টর রঞ্জিত সিংহ গিরক, তা তার প্রবন্ধ আগত, আর্টিকেল আগত লিখিছে তা, ভাষার উৎপত্তি কুম্পাগা, অহান কুংগো মাতে নোয়ারতাই। অর্থাৎ কুম্পাগা কোন ভাষাহার জন্ম, এহান কারতাও মাতানির ক্ষমতা নেই। আতে বিষ্ণুপ্রিয়া মণিপুরী ভাষা এহান কুম্পাগা কিসাদে করিয়া আহিল, এহান বিচারানি আমার পক্ষে কিন্তু বিশাল বড় ডাঙর ব্যাপার আহান। যাই হোক, এর আগে আলোচনা করিয়া গেলাগা গিরিগিথানিয়ে। আমার ভাষা আছিল হাইহান, কিন্তু আমার সাহিত্য, আমার সংস্কৃতির গজে চর্চা খুব কম ইছিল সময় এহাত। ওরে দিক অহানরে চিন্তা করিয়া আমার গীতিস্বামী গোকুলানন্দ গিরকে আমার ভাষা, আমার সাহিত্যর গজে তা কাম করলো এবং বিভিন্ন সময় তারে মানুর মুঙে বিভিন্নভাবে অপদস্থ করলা, তারে অপমান করলা, পাগলগো বুললা, কৌয়াগো বুললা। কিন্তু পরবর্তী সময়ে গিরিগিথানি হারপানি উচিত, কৌয়াগো, গিরিগিথানি মি কৈলাসহরেত্ত আইসুগো, দুয়ান কত খানিক পারা মি অনুরোধ করবি। আনতে কৌয়া মানে কিতা? কৌয়াগো বিয়ানহান খুইলে, কৌয়াগো কা কা করিয়া রুহে, যার কারণে আমি বিয়ানহান ফৌইল অহান হারপারাং। ঠিক অসাদে গীতিস্বামী গোকুলানন্দ গিরকে কৌ আগর সাদে, মানে সাদে কাকারুহিয়া আমার সমাজ এহানরে হজাগ করাইলতা। এবং তার উত্তরসূরি হিসাবে আজি আমি বিভিন্ন জায়গাত প্রোগ্রাম করলাং। গত কয়েকদিন আগে আমার ধর্মনগর টাউন হলত প্রোগ্রাম করলাং, বিভিন্ন গুণীজন আহিছিলা, খুব হবাভাবে অনুষ্ঠান আহান করলাং। আজিকাও এহাতা অনুষ্ঠান আহানর আয়োজন করেছি। আমার এরে অনুষ্ঠান এতাত আমার বেয়াপার যথেষ্ট ভূমিকা থার এবং মুনির তুলনায় বেয়াপার সংখ্যাহান বেশি থার। মি চেইতৌ গিরিগিথানি আপনার কাছে এরে বেয়াপাতার কাজে হাবি হাতালি আন্দা দিবা। গিরিগিথানি বেয়াপাতার কাজে। মি বেশি দীর্ঘায়িত নাও করুরি, আরাকৌ গুণীজন আছি। মি এহানেই মাতানি চেইতৌ, গীতিস্বামী আমার জাতর আদর্শ পুরুষগো, গীতিস্বামী আমার জাতর পিতাগো বা জাতির পিতাগো আমার। এরে গীতিস্বামী গোকুলানন্দ জন্ম জয়ন্তী এহান যেসাদে পালন করানি উচিত, তার আদর্শ লইয়া চলানিও আমারতা উচিত। তা অনেক কথা মাতিয়া গেছেগা। কালে কালে কালর কথা না হুনানি নাকরে, জিগই বনহান পুড়িয়া আনলে কাচাই মজাই না বাসে। এরে কথা এতার মেলাগো অর্থ আছে গিরিগিথানি। এতা হাবি ব্যাখ্যা করাত নাও যাউরিগা। ভাষা সম্পর্কে যেহেতু মাতুরি, খানিক পারা কথা আহান মাতিয়া যানা চেইতৌ। একমাত্র আমার ভাষা এবং হিন্দি ভাষা, সংস্কৃত ভাষা থাইব, মি সংস্কৃত ভাষার এত হার না পাসু, কিন্তু হিন্দি এবং আমার ভাষার মধ্যে এমন গুণ আহান আছে, যেহানে আমার ভাষা এহানরে হাবি ভাষারাংত তঙাল করের বা আলাদা করের। গিরিগিথানি হারপা থাইবাং প্রনাউন শব্দ আগো আছে, মানে তা, তেই। গিরিগিথানি খানিক পারা হুনবাং, ইম্পর্টেন্ট টপিকগো। তা বারো তেই। মানে বাংলা ভাষার উদাহরণ দিলে গিরিগিথানি হারপিতে সুবিধা অইতই। বাঙালি এতাই মাত্তারাতা, আমি কোনো জাতিগোষ্ঠীর অপমান করানির স্বার্থে নাবে, জাস্ট উদাহরণস্বরূপ মাতুরিতা। বাঙালি সম্প্রদায়ের মানুয়ে মাত্তারাতা, সে যাচ্ছে, সে যাচ্ছে, সে যাচ্ছে শব্দগত আমি কিহান হারপারাংতা গিরিগিথানি? মুনিগো যারগাতা না জেলাগো যারগাতা? এহানাত্ত কিত্তাও হারপা পাররাংতা? কিত্তাও আমি হারপা নুয়ারিয়ার। কিন্তু আমার মণিপুরী ভাষার মধ্যে খানিক পারা চিন্তা করিয়া চেইবা, তেই যিরিগা, মুনিগো অইলে তা যারগা। এহান আমার ভাষার বিশেষত্ব আহান গিরিগিথানি। এতা পারা আমারতা হাব্বি আছে, হাব্বিতা আছে, সাহিত্য সভার বিভিন্ন কর্মকাণ্ডে বিভিন্ন ভাবে লেরিকে বিভিন্ন ধরনের লেখা প্রকাশ করতারা। এবং দন্ত্য স এবং ছ বর্ণর ব্যাপারেও আলোচনা আইল। এতা প্রসঙ্গে মি বেশি আলোচনা নাও করুরি, এরাকও আছি। মি এহানেই মাততৌ আমার ভাষাহান উন্নত ভাষাহান এবং আমার হাব্বির পরিচিত আর প্রফেসর আগো আছে তেজপুর ইউনিভার্সিটির ডক্টর স্মৃতি কুমার সিংহ গিরকে তার প্রবন্ধ আগত লেখিছিল, উত্তর পূর্বাঞ্চলর সাহিত্যর দিক দিয়া যদি বিচার করানি অর, আমার বিষ্ণুপ্রিয়া মণিপুরী সাহিত্যর মাপকাঠিত আমি প্রথম পাঁচর ভিতরে থাইতাঙাই। হান্তে গিরিগিথানি আমার সাহিত্যহান অনেক আগুইয়া গেছে আগো। অনেকে মাততে পারে আমারতা জাতহান মাঙ যারগা, মাঙ যারগা, আমার জাতহান কুরাঙও নাও মাঙইতই, জীবনে নাও মাঙছে, নাও মাঙইতই গিরিগিথানি। এহান আমি একদম নিশ্চিত ইয়া থাই, আমার সাহিত্য, আমার সংস্কৃতি, এরে সমাজ এহান কোনোদিন না মাঙইতই, আমি আরাকৌ গজেদে আমি পালইতাঙাই। এই কথাহানি মাতিয়া গুণীজনে মোরে যে সুযোগহান করে দিলা, মি হাবিরে ধন্যবাদ জানাউরি এবং এরে শনিছড়া টিলারগাং গাঙর যেতা গুণীজন আছে, মি হাবিরে হমা দেউরি, এরে পিসি এগো হদিন মোর লগে লাগলগো, দরবার লাগলগো, আশীর্বাদ আহান করে দিস, মি যাতে আরাকৌ খানি কাম করে পারাং সমাজর স্বার্থে, এহান মাতিয়া মোর আলোচনা আরম্ভ করলু। ধন্যবাদ, নমস্কার। আমি থাকা জানারাং আমার ঊনকোটি ডিস্ট্রিক্টর ভারপ্রাপ্ত সদস্য, সাহিত্য সভার কাজে একনিষ্ঠ ইয়া কাম করেরগো। মুঙেদে আমি ঊনকোটি ডিস্ট্রিক্টে যে সাংগঠনিক যে committee, district committee এহান হঙকরতাঙাই, ওহানর প্রমুখ দায়িত্বে অমিত সিংহ থাইতই। হান্তে অমিত সিংহর কাজে বারো আমি হাবি আততালি আহান দিয়া দিক, তা হিন্দিয়া আছে। এবাকা আমি অনুরোধ করানি মনাউরি ডক্টর হরেন্দ্র সিংহ গিরকরে গিরকরে কথা চুটিয়া মাত বুললেও মাতানি না মনার। কিয়া বুললে গুরুজন আছি, তানু মাততাই মি মাতানি কিসাদেহান লাগে বুলে। কিন্তু জ্ঞান যেপেই আছে, ওপেইত আমি জ্ঞান খানিককা অইলেও হুনানি মনেয়ার, খানিক কথাহান হুনানি মনেয়ার, দ্বি-এক চুটি কথা মাতে দেনারকা গিরকরে অনুরোধ করিয়ার। আজিকার বেরিয়ে তো না, ভালো লাগবো। একদম মিনিট আহান 2 মিনিটে লেকর দৌ। পইলাতে এ গাঙ এহানাত আইয়া নিয়ামপারা হারৌ অসি, জীবনে পইলা এ গাঙ এহানাত তিনখুরুমা আইসু, আইসু যদিও গর আগত থমিয়া গেসুগা, কিন্তু মালঠেপ হিসাবে বা গাঙহান হিসাবে পইলা আজি আইয়া নিয়ামপারা নুঙেই লাগিল। আমার অপা-বপাই যেতা, আমার অপা-বপাইকে গাঙ এহান আমার লামর দৌ যেসাদে হমা দিয়া লাম লেইমা, ঔ লাম এহান যেবাকা হংকরেসি, মি কতি জানিয়া হংকরেসিতা বুলিয়া মনে অর। নিয়ামপারা হবা লাগে এবং এতে বিশেষ করে গাঙ এহানর মানু নিয়ামপারা হবা লাগে না। অতিরিক্ত, মানে ভদ্রতা, নম্রতাহান নিয়ামপারা হবা লাগিল। নিজে কাদার কলেজ আগত আসুগো, কামছড়ার কাদার কলেজ আগত প্রিন্সিপাল অইয়া আসু, আজিতে নিজর পরিচয় দেনা নাও মনেয়ার, কিয়া বুললে, এখন গিরক আগর মুঙে উবা আসি, নিজর পরিচয় নিয়ামপারা হুকাং অয়ার আমি। নিয়ামপারা গজর লেভেলর গিরক আগর মুঙে পরিচয় দেনা নাও অর, কিন্তু মি কিয়া পরিচয়হান দেউরি বুললেতে, কাদাবরা কলেজ আগত মি আসু হানতে, কোনোগই যদি সৌ যদি পাকরানি মনারাইতে দিয়া বেটিও, বাকি আমি সেইকেউ নাই। এই হোস্টেল আছে, হোস্টেলে গিয়া থাইতাইগা, বাকি ঔ সুযোগ সুবিধা যেহান যেহান লাগে, ঔ আমি দিয়া পারতৌ, কিন্তু সৌগ আখুরুম দেহা করিঙ্গা, আনিঙ্গা বুলতে কিন্তু গাড়ি রিজার্ভ করে যানা লাগতই, বুলে গাড়িও না যায়গা। এসাদে জাগাহানাত আসু হান। হানতে ঔহান মোর অনুরোধ থাক, বাকিতে গোকুলানন্দ গীতিস্বামীর গজে যেতা আজি লেকচার দিলা, ডক্টর মানস গিরকে যে নমুনায় লেকচার দিল, আমার ব্রজগোপাল ওজা সে যেতা মাতিয়া গেলাগা, উতার গজে মাতিতা কিত্তাও নেই। কিন্তু গোকুলানন্দ গীতিস্বামী গিরকে কিহান মাতেছে, উহান বছরে আখুরুম দ্বিখুরুম আলোচনা করিয়া না অর, আমি জীবনর প্রত্যেক পদক্ষেপে নিজর জীবনে আমি উপলব্ধি করানি এবং তারে মানিয়া যানা উহান আমারতা নিয়াম দরকার। তা কিহান মাতিয়া গেছেগা উহান না কই। এবাকা গোকুলানন্দ গিরকর দুহান, বিশেষ করে দুহান ইয়ার, উহান গোকুলানন্দ গীতিস্বামী গিরকে ঠিক ঠিক মাতেছে আর নাগই, আমি নাগই আমার ওই জায়গা থক নেই। রুহি বৃত্তি মৌতুক করিয়া দনিয়া থানা না করের বুলেছে। রুহি বৃত্তি এহান মৌতুক করিয়া দনিয়া থানা না করের বুলিয়া এহানরও আমি অপব্যাখ্যা করিয়া নিয়াম পারা। এহান আমারতা জানা লাগতই। হানতে, কিহানতে করানি? এরে যে সভা সমিতি আছে, মহাসভা, সাহিত্য সভা, অন্যান্য অনেক সংস্থা আছে, তাই আমার এ সমাজর সমস্যা নিয়াম পারা যেতা আছে তা সমাধান করে পারতাঙাইতা নাগই। সাহিত্য সভার গজেতে আমার অজায় মাতিয়া গেলগা, বিশেষ মাতিতা কিত্তাও নেই, কিন্তু কিহান করানি লাগে, তা এই যে মহান ব্যক্তি এগই আমারে কিহান মাতিয়া গেছেগা, আমি কিহান করে পারিয়ার তা এহানর গজে আমি আলোচনা করানি থকর। আজি বড় দায়িত্ব নিতাই। আজি তাই হোক, কিহান, কুনবাকা আমার দরকার অরতা। এরে সাহিত্য সভাহান কুনবাকা দরকার অইতই, মানে উহান, মি মাতি, যে আমি গাঙ আহান হিসাবে পইলা, আমি সবে তাতা কিহান করে পারিয়ার তা উহান চিন্তা করানি পইলা, আস্তা গাঙহানে, আমার গাঙ বুলিয়া, আমার গাঙ বুলিয়া, নুয়া কনসেপ্ট আহান, কনসেপ্ট উহান একটা উতারা, কনসেপ্ট উহান নিকালানি লাগতই। এহান আমার গাঙহান, আমার গাঙ এহানাত যেতা যেতা সমস্যা আছে, এতা আমি ঠিক করিয়া সমাধান করানি লাগতই হাবিয়ে তিলইয়া। এহানর মাঝে যদি সাহিত্য সভা দরকার আছে, এতা আনা মোর ভিতরর য়ারিহান আজি মাতুরিতাও। ইয়া বুললে, আজি যে প্রত্যেক আমার গাঙর শৌ এতার সব ভবিষ্যৎ এহান আমি যদি হংকরে নুয়ারিয়ার, ঔহান অইলে জ্ঞানর বাতিগো জ্বলানি লাগতই বুললে ঔহান নুয়ারতাঙাই আমি। প্রত্যেক গাঙর শৌ আমি উন্নতির উগদে নেনা লাগতই, বিশেষ করে শিক্ষার উগদে আগুয়াই নেনা লাগতই। শিক্ষা ঔহান ছাড়া আমার কোনো বিকল্প নেই। রাজনীতি এবং অর্থনৈতিকভাবে নিয়ামপারা ব্যাকওয়ার্ড অইয়া আসি জাত আহান, আমি শিক্ষা ঔহান ছাড়া আমি আগুয়া নারতাঙাই। শিক্ষা ছাড়া আগুয়া নারতাঙাই, আমি শিক্ষা দেখি সাথে বুদ্ধার লেরিক পাকরো পাকরো বুললে অইতইতা না কিহান? এবাকা চেংগিরে আমি মি কথা আহান মাতি, এবাকা নিঙল শৌ আগো বা মুনি শৌ আগো, এহান বুদ্ধার লেরিক পাকরলে না অর, আস্তা গাঙহানে সমাধান করানি লাগতই সমস্যা। কিহান? বুলে শৌ আগো সাতহান খানি চেইবে সাকতি। এ শৌ এগো তেইতে সাতহান খানি সাকতি, ডাঙর অইলি, ডাঙর অইলিগা উপেই অন্যান্য তেই লেঙ্কামার উপর লগে মনহান দুঃখ অইলি। তা বাটি বুটি অসে মোর দেখি। উগো খানি লেঙ্কামার উপর লগে খানি মন এহান হুকাং অর। ঔহান কি স্কুলে পাকাইতারা, কিসাদে সমাধান অইতই ঔহান? না অইতই না। এহানর সমস্যা আমি কিসাদে সমাধান? এহান যদি সমস্যা আমি যদি সমাধান করে নারিয়ার, তে শৌ এগো আগুয়া নারতই, গজেদে আগুয়া নার। গজেদে আগুয়ানি অসম্ভব। কিয়া বুললে ঔহানতে মাস্টারও না বাগাইতারা, স্কুলও না বাগাইতারা, গাঙও না বাগাইতারা। সমস্যা। এসাদে সমস্যা ঔতা আমি সমাধান করানি লাগতই, ঔতা অইলে শৌ আগো আগুইতইতা, শৌ আগো আগুই যিতই উপেই, এরে যে জ্ঞানর বাতি লাগেই বুলেছে গীতিস্বামী গিরকে, ঔহান পরিপূর্ণ অইতইগাতা, উপেই গিয়া ফৌ অইতইগাতা, যেহান মাতেছে ঔহান আমি গিয়া ফৌ পারতাঙাইগাতা। আর কিলান তাই আর ইহান জিনিস এহান কিসাদে সমাধান করানি? শৌ আগো মালক বাপকে ঔতা লেরিক চেই বুললে না অর। সৎসঙ্গ করুয়ানি লাগের, আস্তা গাঙহানে দায়িত্ব নেনা লাগতইতা। আস্তা গাঙহানে দায়িত্ব নেনা। কিসাদে দায়িত্ব নেনা? মানু শৌ আগরে লেরিক চা বুলানি নাগই, উগরে সৎসঙ্গ করুয়ানি উৎসাহ দেনা। ঔহান অইলে ঔ শৌগো আগুয়া পারতইতা যে সাতহান সাকতি অসে, সাতহান খানি সাকতি অসে বুললে মনর ভিতরে যে দুর্বলতা আর ঔহান কিসাদে ঔরে ঠিক করে দে পারানি, ঔহান আমারতা চিন্তা করানি লাগতই, হাবিহানে চিন্তা করানি লাগতই। কিসাদে বুলে সৎসঙ্গ করুয়ানি, যে এমনভাবে তুই লেরিক পাকরিয়া যাগা যে তোর সাত এহান গুণহানে জাতিয়া থইতই, তোর গুণহানে গছানা থাইতই বুলে, এসাদে উপযুক্তভাবে শিক্ষা ঔহান দেনা লাগতই তা আমার শৌরে, ঔহান অইলে আগুয়া পারতাইতা, নাইলে এবাকা অসুবিধা আসে, আমার মুনি শৌরতাও ঔহান সমস্যা। এবাকা এসাদে সমস্যাটা সমাধান করতে গেলেগা আমার সমাজে আমার সংস্কৃতি এহান হারপানি লাগতই। আমার সংস্কৃতি এহান হার না পেইলে পূর্ণভাবে শিক্ষা ঔহান না অর। লেরিক জানিয়া লেইশৌ না জানি বুলে ভুলিয়ার ঔহান, ঔহান আনুয়ারলো, এরে লেইশৌ এহান না জানলেও গজেদে কানা অসম্ভব। হানতে গাঙ আহান হিসাবে আমি হাবি একসাথে তিলইয়া গাঙ আহানর সমস্যা কিসাদে সমাধান করতাঙাই ঔহানাত আমারতা চিন্তা করানি লাগে। গাঙ আহানাত দলাদলি থাইতে পারে, কিন্তু আমার শৌর ভবিষ্যৎ চিন্তা করিয়া আমার বেলা গো, নাজিবা, নাজিবা, হাবি আহো। হাতে। এহানলো আমার সাহিত্য সভার এসাদে আমার সমাজর যেতা সমস্যা আসে, শিক্ষাগত সমস্যা আসে, অর্থনৈতিক সমস্যা আসে, এতা হাবি